1. 많은 사람들의 이야기를 들을 수 있어 감사합니다. 당연하게 누리던 것들의 소중함을 새삼 깨닫게 되어 감사합니다. 시간이 지날수록 점차 평온해지는 마음에 감사합니다. 오늘도 똑같이 어제와 같은 평범한 일상에 감사합니다. 언제나 쉬지 않고 맡은 바 역할을 다해주는 모든 것들에 감사합니다. 지나치게 치중하지 않고 밸런스를 맞춰가고 있는 나날들에 감사합니다. 의심하기보다 믿음과 신뢰를 할 수 있음에 감사합니다. 휴식과 쉼에 대해 조금씩 알아가고 있어 감사합니다. 차분히 혼자만의 시간을 가질 수 있는 오늘에 감사합니다. 하루하루 이렇게 좋은 시간을 누릴 수 있어 감사합니다. 감사합니다.